ครับผม สวัสดีครับ ผมครูหนุ่มครับ มื้อนี้มากับพุ้นนะครับ พุ้นละครับ ครับ คุณครูธงชัย พาน้องใหม่ครับ สวัสดีครับ แล้วก็คุณแม่น้องแคทครับ แล้วก็นี่ครับ ผู้จัดการส่วนตัวเพิ่น แล้วก็น้องแคทตี้กัลยาครับ ผู้จัดการเพิ่นนี่แหละครับ มื้อนี้สิพาแคทตี้กัลยานะครับ ไปออดิชั่นสาวน้อยเพชรบ้านแพงรอบที่ 2 เนื่องจากว่าบอสโจเพิ่นประกาศหาในเฟซเนาะครับ เฮาก็กำลังเดินทางครับพี่น้องครับ ตอนนี้ครับ กำลังออกเดินทางครับ เดี๋ยวสิเอาบรรยากาศหลังฮ้านมาฝากเด้อพี่น้องเด้อ โปรดติดตามครับ แล้วก็ขอให้พี่น้องนี่ ผู้ใดเบิ่งแล้วก็เข้าไปคอมเมนต์ให้กำลังใจน้องแคทหลายๆ เด้อครับ คอมเมนต์บอกเพิ่นว่ารับเด้อ ครับผม ไปครับพี่น้อง วันนี้ได้เดินทางมาฮอดแล้วครับ ป๊าดครับพี่น้อง ได้เดินทางมาฮอดงานแล้วครับ กำลังสิเข้าไปเวทีครับ แต่ว่า โอ้ งานเขาเจ้าคือจัดยิ่งใหญ่ขนาดครับ ข้างหลังเป็นรถแห่นะครับพี่น้อง ข้างหน้าก็มีเต็ม ข้างหน้านี่เป็นฟ้อนครับนี่ งานใหญ่ครับ ใส่ชุดเดียวกันหมดเลยเนาะ ไปอยู่ครับ ไปอยู่ แล้วหมู่เจ้าน่ะ ขาแค่ว่าเรามีสวยอ่ะ เพิ่นมางาน นะครับพี่น้อง ตอนนี้เฮาก็ได้เดินทางมาฮอดแล้วครับพี่น้องครับ โอ้ นี่ครับน้องแคทตี้ครับ พาน้องแคทตี้มา มื้อนี้อีหล่าพกความมั่นใจมาหลายปานใด มื้อนี้เกิน 100 ค่ะ เกิน 100 โอ้ย เกิน 100 เปอร์เซ็นต์บ่ คือเกิน 100 บาท ร้องให้มันได้เด้อ ฝากพี่น้องสุขุมสุขคนครับ เป็นกำลังใจให้น้องแคทนำเด้อครับ เดี๋ยว ซอยเป็นแรงเชียร์แรงใจให้อีหล่าแหน่เด้อค่ะ ครับผม ขอบคุณค่ะ เดี๋ยวเข้าไปเบิ่งครับ มากับคุณแม่ครับ เดี๋ยวเข้าไปเบิ่งหน้างานครับ นี่คุณแม่ครับ มากับคุณแม่ครับ แล้วก็ผู้จัดการเพิ่นครับ ผู้จัดการชื่อหยัง พี่โหน่งครับ ชื่อพี่โหน่งครับ แล้วก็คุณครูธงชัยครับ คุณครับ โชเฟอร์ของเราครับวันนี้ครับ เดี๋ยวจะไปเบิ่งในงานครับ